এই ফলে বাইকর লাইনআপ NS 200 আর ইখন 200 সো সব পারে লাইনআপ আর ফলে আছে মোরখন 250 সো আজি খাতরা হব মানে আর ওই ফলে আমার ব্লক লক পালো বহুত দিনর মুরত খবর ভাল না খবর ভাল আর ওই ফলে এটা লক পালো ভাই রে সো খবর ভাল না খবর ভালো Hello guys, welcome. To punorbar mur YouTube channelot apunalokok notun eti video le swagatam janaisu. তো আজি আকু আহি গলো নরমাল এটা ব্লগ বনাও বলি পলাই মানে খরতে ব্লগ তো বনাও বলি ভাবিছিল কিন্তু মানে ইতিয়া লগর কেজন বলে হলিবল খেলবা যায় সো ময়ো হলিবল খেলিবকে যাও বলি ভাবিছু আর কত যাই তো মই না জানো বর্তমান তাহাতে গম পাই কত যাব সো তাহাতর লগতে যাও আজি আজি দিন তনু কি কি হয় সো নরমাল ব্লগ হবলৈ গৈছে গতিকে লাস্ট লগে চাই থাকিলে হল আজি ভাগর দিনটো কি কি হয় আৰু ইকিদিন মানে হেনেকে খৰিব জোৱা হোৱা নাই মানে ফাংচন চাংচন চাই আছো কিন্তু মানে ৰাতি হে প্ৰগ্ৰাম না সো ৰাতি ইমান মানে ভিডিঅটো মোক বনাই ভাল নালাগে সেইকাৰণে ভিডিঅ নবনাওঁ সো দিনত যদি কতবা ফাংচন থাকে সো বিহু হেনেকা সো ভিডিঅটো বনাই দিম কিন্তু এতিয়া হেনেকা বিহু হোৱাই নাই না সো আমাৰ ইফালে মানে গোটাই ৰাতি হে বিহুবিলাক হয় সো আমাৰ মানে ইফালে দিনত নহয়ে সেইকাৰণে ভিডিঅ' চিডিঅ' এনেকৈ বনোৱা নহয় সো ৰাতি মানে বিহু চাওঁ কিন্তু দিনটো মানে শুয়ে থাকা খায় 12টালৈকেতো শুয়ে সো ভিডিঅ' সেনেকৈ বনোৱাই নাখায় দিনটো সেনেকাই গুচি যায় সো আজি ভিডিঅ'টো বনাই দিওঁ বুলি ভাবিছোঁ বেছি পলম নকৰি ব্লক এতিয়া গৈ থাকোঁ আৰু লগৰ কেইজন মানে ৰখি আছে সো তাহাঁতেও খং উঠিব এতিয়া যদি দেৰি হয় মোৰ সো ব্লক এতিয়া গৈ থাকোঁ তো গাইজ আমি এতিয়া বেটাৰী গাড়ীত আহি গ'লোঁ আৰু মানে হলিবল খেলিব যাই আছোঁ ইফালে লগৰ কেইজন আছে তিনিজন আৰু ইফালে আমাৰ পিছত আহি আছে এখন বেটাৰী গাড়ী সো এতিয়া আমি গৈ আছোঁ আজি ক'ত গৈ আছোঁ দৰংগিৰিত গৈ আছোঁ আমি এতিয়া ভলীবল খেলবা চ' আপোনালোকক দেখুৱাই যাম কি কি মানে ভলীবল তাতে কেনেকুৱা হয় খেলা চ' আপোনালোকে চাই থাকিব ফাৰ্ষ্ট প্ৰাইজ বোলে 10,000 আছে চ' 10,000টো পালি ভাল আছিল ন খানাটো পুৰা দাবাকে খাই দিব পাৰিলোঁ হয় মালে পোৱা নাই চ' এতিয়া আমি গৈ আছোঁ আৰু বেটাৰী গাড়ীত যাব নোৱাৰিম ইমান দূৰ হয় চ' আগত যাই পিনে বকত আমাৰ হেৰি কি কয় বাছত উঠিব লাগিব চ' এতিয়া গৈ আছোঁ গাইছিকে আমি আহি পালোঁ মানে জেগাডোখৰ চিনি নাপায় সেইকাৰণে ইয়াতে মানে সুধি আছে মানুহগিলা আমি এতিয়া ইয়াতে ৰাস্তাত নামিলোঁ বাছত আহিছিলোঁ চ' ইফালে যাব লাগিব নেকি ইফালে যাব লাগে নাই ইফালে যাব লাগে কোনফালে বা যাব লাগে চ' এতিয়া যাব লাগিল আৰু কৃষ্ণ কৃষ্ণ ভালে ভালে আহি পালোঁ আৰু তো গাইছ এতিয়া আমি আহি পাই গ'লোঁ ভলীবল ফিল্ড ফিলে চাব পাইছে বল খেলা নাই এতিয়া হোৱা নাই এখন খেল হৈ গ'ল চ' এতিয়া আমাৰ ইফালে টীম লিষ্টখন বনাই আছে চাং নামবিলাক ফাৰ্ষ্টতে এখন নাম মুক্তিৰাম বড়ো ৰাজকুমাৰ বড়ো প্ৰসেনজিৎ বড়ো এই এনেকৈ 9 আছে আৰু মানুহ আমাৰ ভলীবল খেলা ইফালে এইকেইজন আছে 5 আৰু বাকীকেইটা এই ইটো ইটোৰ পাইছে ইটো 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 তাৰপিছত ইয়াতে আমি চাই আছোঁ খেল সো এতিয়া কাৰবা খেলা দিয়ে সো আমাৰ খেলা হ'লে দেখুৱাম আপোনালোকক চাই থাকক ভিডিঅ'ত তো গাইছ এতিয়া খেলা ষ্টাৰ্ট হৈ গ'ল কৈ মাৰি খাইছে চিল কৰি সো তাকে চাই আছোঁ এতিয়া মানুহ ইমান নাই অহা চাব পাৰিছে ইফালৰ টীমটো কৈ মাৰি আৰু সিফালৰটো খেলি কৰি বোলে খেলি আছে দেখা পাইছা আপোনালোকে মাৰ বোলে চবচেতে বহি আছে আৰু মই মানে খেলিব খুজিছিলোঁ কিন্তু মানে কালিয়ে প্ৰেক্টিছ কৰি থাকোঁতে ভলীবল প্ৰেক্টিছ কৰি থাকোঁতে এইবোলে নকটোৱে খেলি খেলিছোঁ সেইকাৰণে খেলা নাই তো এইবিলাক দেখা পাইছে খেলা আছে চ' নেক্সট টাইম খেলিম তাৰপিছত দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকক এনেকৈ খেলোঁ মই অলপ চলপ এনেই খেলোঁ ইমানো পাৰা নহৈছে অলপ চলপ খেলিব পাৰোঁ এনেই চ' চাব পাইছে আমাৰ এজন আছে চ সি কৈছে যে অলপমান ফুৰি আহিব যায় মানে আহি গ'লো আজি
So guys, ami itu ahi pelos singira, sabo pare ipile biker line up NS 200, aru ikono 200, so sabo pare line up, aru ipile ase morkhon 250, so aje khatra hobo mane, so video to lasto lagi saya thok, pura enjoy hobo ekdom, so apuna lagi enjoy korok, moyo tiya enjoy kuri asu, so saya thok video to aru ipile amar bro lok palo, bohot dinor murat, khobar phal na, khobar phal, aru ipile tan lok palo bhaire. So khobar bhalo na khobar bhalo to je ami bike chola asu mane holo price ta niche ar ekle puro kara ke mane mor mane gopro nai so gopro je aibo na so aru aru phala phali video dekhab lebo go so place hobo pare line up to ar ekbar check korok jitia mane moi rpm lock to khulilu na so itia aru hebi daura ase micro mane soita gear dile mane 100 mane easy ene uthiye jay aro so place hobo pare mane bike bilak ase ekle so sai thak video tu moi aro ki ki hoy aji din tu so apnalok dekhwam to guys ami ahi ahi bike loi tia singiran mane dolong so kya ple sabo paise to dolong mane bahut purani dolong hoy tu keman dinor hitu moi na janu so itia mane photo click kur thaka ase ple sabo kore bike khon mane line up rakhi disu khon ekhon ke ple khon so mo khon majot so itia photo uthi asu yate so salia view view tu nae ar ja bale hun dia hobo hoise aru so jate yate loman seal kori asu le so baise mane bahut dinor murot ahisu no ple man mane aha na khai so ja so baise ja view tu iman aha na kintu jekhina hibo lage kini aise aru ple mane hun tia hobo hoise na so jate mane photo thie so dia so sai da so guys, kita foto-foto dulu biar pura itu aku bisa beli habis itu mana ya pura sama korong sih kom otro kilometer manu aja so kalau kalian jawab lagu mana dia bisa itu aku bisa sih lah lah kayak gue itu aku ada bike kan coba pare besok pare mau kon sama file itu pilih aja so mau bike kan beli sama dulal bro isola bos so tak solo baru aru mau itu asalam tarkon NS 200 to itu ya pura gue itu aku beli habis itu so bolok itu aku itu kalau kalian korong jauh mana aku jauh bos di sini so pilih kau pare jo jauh jo jo ikan selama dimu helmet tuh dimu hah Nijel lupile kamera tuh lupile olok olok kurba baru gitu iya mana pun dia sih nanuru kurba so guys iya ahi pai kilo hi mui khor aru tahate o khor gusi gol video tuh kene kua ba pale so video tuh jadi olo man hulio saya fal pale tene hule like comment share subscribe kurba to video azir video tuh ikhni asile aru so next video lok pam thama kadar video ahi ese aru 1000 jolli jolli ke kuri diok GoPro lombuli habisu so
আহি আছে গোপ্রো সো আজিলৈ বাই বাই।